ভান্তে, বুদ্ধের গুণ নয় গুণ, ধর্মের ছয় গুণ, সংঘের নয় গুণ, আবার হয় দে শুনি দি অনন্ত গুণ। আবার হয় দে শুনি দি কি হনা? অনন্ত গুণ। তো ইয়ত তো হতাগান দুই মিক্কান অই যারগই। হতাগান কি অই যারগই হনা? দুই ধরনর অই যারগই। ইয়ন জিনিসসান অলদে দুই ধরনর নয়, মূলত আঁরাত্তুন একটু গরি গবেষণা গইল্লে ইয়ন বাইরে যাইবোগই। ইয়ানগান অলদে এরকম, আঁই হই, একটু ক্লিয়ার গরিবাল্লাই চেষ্টা গরি। ইয়ানগান অলদে আঁরা হতিক্কান বই অধ্যায় ভাগ ন গরি নে, অধ্যায় ভাগ গরি নে ন গরি, চ্যাপ্টার ভাগ ন গরি নে, চ্যাপ্টার ভাগ গরি। তো এহন এডে মধ্যে ধরো চ্যাপ্টার ইবা অলদে প্রথম অধ্যায়, দ্বিতীয় অধ্যায়, তৃতীয় অধ্যায়, এই অধ্যায় অনুসারে যদি ভাগ গরা যায়, ওই বুদ্ধের নয় গুণ, ধর্মের ছয় গুণ, সংঘের কি? নয় গুণ। কিন্তু ইউন যদি বেক্কে গরা অয়, এই গুণ ইউন অলদে অনন্ত গুণ। ইউন অলদে কি হনা? অনন্ত গুণ। ইউন হনো ওই নয় গুণর ভিতরে সীমাবদ্ধ নয়, ইউন চ্যাপ্টার অনুসারে নয় গুণ। ধর্মের ছয় গুণ, সংঘের কি? নয় গুণ। কিন্তু ইউন যদি আঁরা ওই বিপাক হিসাবে, বিপাক মানে ফল হিসাবে, এরে কি হিসাবে হনা? ফল হিসাবে যদি ইউনর পুণ্যর ফল হিসাবে যদি ব্যাখ্যা গরা অয়, ইউন অলদে অনন্ত গুণ। ইউন অলদে কি গুণ হনা? কেউ যদি অনন্ত গুণ হয়, ইয়ো কিন্তু হতাগানও সঠিক,